క్లైమేట్ చూస్తే కూల్‌గా ఉంది. వెళ్లి కన్నయ్యకి ఫోటోలు తీద్దాం పదా అనేసి మేము బయలుదేరుతూ ఉంటే, ఈ వాన ఒకటి చూడండి మధ్యలో ఎలా పడుతుందో. ఈ వానను చూస్తుంటే బెంగుళూరుకి మంచి రోజులొచ్చినట్టే అనిపిస్తుంది. బెంగుళూరులో వాటర్ లేవని ప్రజలు అల్లాడిపోతున్నారు. బట్ ఇప్పుడు పడే వానను చూస్తే మటుకు ఈ నీటి కొరత తగ్గిపోయినట్టే అనిపిస్తుంది. బట్ మేము పట్టు వదులుతామా? లేనే లేదు. వాన తగ్గిపోయాక వెళ్ళేసి ఫోటోలు తీసాము. ఇంకా చాలా ఫోటోలు తీసాము. అవి నేను ఇంకొక వీడియోలో ఖచ్చితంగా అప్లోడ్ చేస్తాను. చూడండి ఎంత బాగా ఫొటోస్ తీపించుకున్నాడో. ఇలాగే నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి. అంటిల్ దెన్ బాయ్ బాయ్.